LG 물걸레 로봇 청소기를 찾고 계신가요? LG 전자 코드 제로 R5 로봇 청소기 R585WKA1은 집안일의 혁신을 가져다주는 제품입니다. 이 로봇 청소기는 흡입과 물걸레 기능을 동시에 제공하여 바쁜 일상 속에서도 청소와 걸레질을 한 번에 해결할 수 있습니다. 특히 장애물 감지 센서 덕분에 가구에 부딪히지 않고 부드럽게 이동하며 구석구석까지 깨끗하게 청소합니다. 사용자가 만족한 점은 청소 후 스스로 충전 도크로 돌아가며 먼지통 비우는 번거로움이 없다는 것입니다. 세련된 디자인은 인테리어를 해치지 않고 손님들에게도 큰 관심을 받습니다. 이 로봇 청소기로 집안 청소가 스트레스가 아닌 즐거운 일이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.